हरे कृष्ण प्रभु जी, हरे दंडवत कृष्ण। प्रणाम प्रभु जी। धन्यवाद। ओम नमो भगवते वासुदेवाय। ओम भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते भगवते वासुदेवाय। वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम ओम नमो भगवते भगवते वासुदेवाय। नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया। नष्टप्रायेषु भद्रेषु नित्यं भागवत सेवया। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। हरे कृष्ण। हरे कृष्ण प्रभु प्रणम। ప్రణామం. సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున మీ అందరికీ కూడా స్వాగతం తెలియజేస్తూ ఉన్నాము. సో శ్రీమద్ భాగవతం క్లాస్లో మనము 3వ స్కందము 25వ అధ్యాయము అయినలో ఇప్పటివరకు 2 శ్లోకాలను చూసాము. ఈరోజు 3 మరియు 4 శ్లోకాలని ఇస్కాన్ వ్యవస్థాపక ఆచార్యులు అయినటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యం ద్వారా అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాం. హరే కృష్ణ. భాగవతము 3వ స్కందము 25వ అధ్యాయము 3వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. యద్యద్విదత్తే భగవాన్ స్వచ్ఛందాత్మాత్మమాయయా యద్యద్విదత్తే భగవాన్ స్వచ్ఛందాత్మమాయయా స్వచ్ఛందాత్మాత్మమాయయా తాని మే శ్రద్ధదానస్య కీర్తన్యాన్యను కీర్తయా. తాని మే శ్రద్ధదానస్య కీర్తన్యాన్యను కీర్తయా. యద్యద్విదత్తే భగవాన్ స్వచ్ఛందాత్మాత్మమాయయా తాని మే శ్రద్ధదానస్య కీర్తన్యాన్యను కీర్తయా. హరే కృష్ణ. యద్యద్విదత్తే భగవాన్ స్వచ్ఛందాత్మాత్మమాయయా తాని మే శ్రద్ధదానస్య కీర్తన్యాన్యను కీర్తయా.
హరే కృష్ణ. యత్ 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 ఏది ఏది విదత్తే విదత్తే దత్తే అతడు నిర్వహించును అతడు నిర్వహించును భగవాన్ భగవాన్ భగవానుడు భగవానుడు స్వచ్ఛంద ఆత్మ స్వచ్ఛంద ఆత్మ ఇచ్ఛాపూర్ణుడు ఇచ్ఛాపూర్ణుడు ఆత్మమాయయా ఆత్మమాయయా ఆంతరంగిక శక్తి ద్వారా అంతరంగిక శక్తి ద్వారా తాని తాని వానినన్నింటినీ అన్నింటినీ మే మే నాకు నాకు శ్రద్ధదానస్య శ్రద్ధదానస్య శ్రద్ధావంతుడు నగు శ్రద్ధావంతుడు నగు కీర్తన్యాని కీర్తన్యాని కీర్తనీయములఘు కీర్తనీయములగు అనుకీర్తయా అనుకీర్తయ దయతో వర్ణింపుడు దయతో వర్ణింపుడు శ్రీకృష్ణ భావము. కనుక స్వచ్ఛందాత్ముడును మరియు కర్మలన్నింటినీ తన ఆత్మమాయ ద్వారా నిర్వహించువాడును అగు భగవానుని కర్మలను లీలలను సునిశితంగా వర్ణింపుడు. హరే కృష్ణ. కనుక కనుక స్వచ్ఛందాత్ముడును స్వచ్ఛందాత్ముడును మరియు కర్మలన్నింటినీ కర్మలన్నింటినీ తన ఆత్మ మాయ ద్వారా వాడును తన నిర్వహించువాడును అగు భగవానుని కర్మలను అగు భగవానుని కర్మలను లీలలను లీలలను సునిశ్చితముగా వర్ణింపుడు. సునిశ్చితముగా వర్ణింపుడు. హరే కృష్ణ. భాష్యము. అనుకీర్తనీయ అను పదము ఇచ్చట ప్రధానమైనది. ఏదో మానసిక కల్పనను సృష్టించక నిజముగా ఉన్నట్టి వర్ణనను అనుసరించుటయని దాని భావము. సూత గోస్వామి తన గురువు గారైన సుఖదేవ గోస్వామి నుండి శ్రీకృష్ణ భగవానుని దివ్య లీలలను అతని ఆత్మమాయచే ప్రకటితమైనవి గూర్చి వాస్తవముగా ఏది శ్రవణము చేసెనో దానిని తనకు అతడు వర్ణించవలెనని సౌనకుడు అర్థించెను. పూర్ణ పురుషోత్తముడు అగు భగవానుడు భౌతిక దేహరహితుడు అయినను తన దివ్య సంకల్పంచే అతడు ఏ రూపమునైనను ధరించగలడు. అతని ఆత్మ మాయ ద్వారా అది సాధ్యపడును. హరే కృష్ణ. 3వ స్కందము భాగవతం 3వ స్కందము 25వ అధ్యాయము 4వ శ్లోకం. ప్లీజ్ రిపీట్. సూత ఉవాచ ద్వైపాయన సకస్త్వేవం మైత్రేయో భగవాంస్తతా ద్వైపాయన సకస్త్వేవం మైత్రేయో భగవాంస్తతా ప్రాహేదం విదురం ప్రీతా ఆన్వీక్షిక్యాం ప్రసోదితః ప్రాహేదం విదురం ప్రీతా ఆన్వీక్షిక్యాం ప్రసోదితః ద్వైపాయన సకస్త్వేవం మైత్రేయో భగవాంస్తతా
ప్రాహేదం విదురం ప్రీత ఆన్వీక్షిక్యాం ప్రసోదితః ప్రాహేదం విదురం ప్రీత అన్వీక్షిక్యాం ప్రచోదితః. సూత ఉవాచ సూత ఉవాచ ద్వైపాయన సకస్త్వేవం మైత్రేయో భగవాంస్తతా ప్రాహేదం విదురం ప్రీత ఆన్వీక్షిక్యాం ప్రసోదితః. వైపాయన వైపాయన సకస్త్వేవం మైత్రేయో భగవాంస్తతా ప్రాహేదం విదురం ప్రీత ఆన్వీక్షిక్యాం ప్రచోదితః. ప్రచోదితః. హరే కృష్ణ. లక్ష్మీమాత చదవండి. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు ప్రభుజీ. మాతాజీ. ఓం నమో భగవతే వాసుదేవాయ. యద్యద్విధత్తే భగవాన్ స్వచ్ఛందాత్మాత్మమాయయా తాని మే శ్రద్ధదానస్య కీర్తన్యానను కీర్తయ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ఫోర్త్ చదవండి. ఓకే ప్రభుజీ. హరే వేరే కృష్ణ. వాళ్ళు హరే కృష్ణ. ఓకే ప్రభుజీ. ధన్యవాదాలు ప్రభు. హరే కృష్ణ ప్రభుజీ. ప్రణామం. హరే కృష్ణ. మాతాజీ. సూత ఉవాచ ద్వైపాయన సకస్త్వేవం మైత్రేయో భగవాంస్తతా ప్రాహేదం విదురం ప్రీత ఆన్వీక్షిక్యాం ప్రచోదితః. హరే కృష్ణ ప్రభుజీ. ఈ 3 శ్లోకాస్ అయిపోయినాయి ప్రభుజీ. అందరు చదివారు సాటర్డే. హరే కృష్ణ. ఓకే. హరే కృష్ణ. 3rd, 4th, 5th వరకు చదివారు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. సూత ఉవాచ. ఉవాచ సూత గోస్వామి పలికెను. సూత గోస్వామి పలికెను. ద్వైపాయన సకః వైపాయన సకః వ్యాసదేవుని మిత్రుడు. వ్యాసదేవుని మిత్రుడు. తు తు అప్పుడు అప్పుడు ఏవం ఏవం ఆ విధముగా ఆ విధముగా మైత్రేయః మైత్రేయః మైత్రేయుడు మైత్రేయుడు భగవాన్ భగవాన్ పూజనీయుడు పూజనీయుడు తథా తథా ఆ రీతి ఆరీతి ప్రాహ ప్రాహ పలికెను. పలికెను. ఇదం ఇదం ఈ ఈ విదురం విదురం విదురునితో విదురినుతో ప్రీతః ప్రీతః ముదమంది ముదమంది అన్వీక్షిక్యాం అన్వీక్షిక్యాం ఆధ్యాత్మిక జ్ఞానమును గూర్చి ఆధ్యాత్మిక జ్ఞానమును గూర్చి ప్రశోదితః ప్రచోదితః ప్రశ్నింపబడి. ప్రశ్నింపబడి. శ్రీకృష్ణ. శ్రీ సూత గోస్వామి పలికెను. పరమశక్తిమంతుడు మైత్రేయ ముని వ్యాసదేవుని మిత్రుడు ఆధ్యాత్మిక జ్ఞానమును గూర్చిన విదురుని విచారణతో ముదముంది ఉత్సాహంతో అతడు ఇట్లు పలికెను. హరే కృష్ణ. ప్లీజ్ రిపీట్. శ్రీ సూత గోస్వామి పలికెను. శ్రీ శ్రీ సూత గోస్వామి పలికెను. పరమశక్తిమంతుడగు పరమశక్తిమంతుడగు మైత్రేయ ముని మైత్రేయముని వ్యాసదేవుని మిత్రుడు వ్యాసదేవుని మిత్రుడు ఆధ్యాత్మిక జ్ఞానమును ఆధ్యాత్మిక జ్ఞానమును గూర్చిన గూర్చిన విదురుని విచారణతో విదురుని విచారణతో ముదమంది ముదమంది ఉత్సాహముతో ఉత్సాహముతో అతడు ఇట్లు పలికెను. అతడు ఇట్లు పలికెను. హరే కృష్ణ. భాష్యం. హరే కృష్ణ. పృచ్ఛకుడు ప్రామాణికుడు కాగా వక్త కూడా అధికారము పొందిన వాడైనప్పుడు ప్రశ్నోత్తరముల కార్యక్రమము అత్యంత తృప్తికరంగా సాగగలదు.
ఇచ్చట మైత్రేయుడు శక్తివంతుడైన మునిగ్గా భావింపబడినాడు కనుకనే అతడు భగవానుడనియు వర్ణింపబడినాడు. భగవానుడు అనేది పదము కేవలము దేవదేవునికే ఉపయోగింపవలసి ఉన్నను అతనితో దాదాపుగా సమాన శక్తి సంపన్నునికి కూడా అది వాడబడును. ఆధ్యాత్మికంగా మిగుల పురోగతి చెందియున్న కారణమున మైత్రేయుడు భగవానుడు అని సంబోధించబడిన భగవానుని సాహితీ అవతారమగు ద్వైపాయన వ్యాసదేవునకు అతడు సన్నిహిత మిత్రుడు. భాగవతం 8:8. హరే కృష్ణ. భగవాన్ని సాహితీ అవతారమగు ద్వైపాయన వ్యాసదేవునకు అతడు సన్నిహిత మిత్రుడు. విదురుని ప్రశ్నలు ప్రామాణికుడును పరమశ్రేష్ఠుడును అయిన భక్తుని ప్రశ్నలైనందున వాటిచే మైత్రేయుడు మిగుల ముదముందెను. ఆ విధంగా అతడు వాటికి సమాధానమొసగ సంసిద్ధుడయ్యను. ఒకే మానసిక స్థితికి చెందిన భక్తుల నడుమ ఆధ్యాత్మిక విషయములపై చర్చలు సంభవించినప్పుడు కలిగడి ప్రశ్నోత్తరములు మిగులు ఫలవంతములు ఉత్సాహకరములు అయ్యుండును. హరే కృష్ణ. సో ఇది శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము. జగద్గురు శ్రీల ప్రభుపాద్కి జై. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యతీశతారిణి. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో ఇక్కడ మనము ఈ భాగవతం 3వ స్కందంలోని 25వ అధ్యాయము అయినటువంటి భక్తి యోగ మహిమలు. సో ఇందులో ఆ సౌనక ముని ఆ భగవంతుని గురించి చెప్తూ అడుగుతూ ఉంటాడు. పుట్టుక లేనివాడు అయినప్పటికీ పూర్ణ పురుషోత్తముడు అయినటువంటి ఆ భగవానుడు ఆత్మ మాయ ద్వారా కపిల రూపమున ఆవిర్భవించినాడు. సో ఆయన ఈ సర్వజీవుల యొక్క అంటే సమస్తమైనటువంటి మానవాళికి లాభాన్ని కూర్చడానికి ఆ దివ్య జ్ఞానాన్ని విస్తరింప చేయడానికి అంటే సాంఖ్యతత్వాన్ని వివరింప చేయడానికి ఆయన అవతరించాడు అని చెప్తూ ఇంకా అంటాడు భగవానుని కన్నా అధికుడు గాని సో ఇంకా ఆయనకు సమానుడు గాని వేరొక్కడు లేడు అని. కాబట్టి అతనికంటే అధిక పూజ్యుడు పరిపక్వం చెందినటువంటి యోగి కూడా ఇంకొకడు లేడు. కనుకనే ఆ దేవదేవుడు వేదపతి అయి ఉన్నాడు. సర్వదా ఆ భగవాను గురించి శ్రవణము చెయ్యుటయే ఇంద్రియాలకు నిజమైనటువంటి సుఖము అంటూ ఆ సౌనక ముని అక్కడ ఆ సూత గోస్వాముల వారితో చెప్తూ ఉన్నటువంటి. సో ఇంకా ఆయన కొనసాగిస్తూ అంటూ ఉన్నాడు యద్యద్విదత్తే భగవాన్ స్వచ్ఛందాత్మ ఆత్మమాయయా తాని మే శ్రద్ధ దానస్య కీర్తన్యాన్యను కీర్తయా. సో ఇక్కడ ఇంకా అంటున్నాడు ఆయన. కాబట్టి ఆ స్వచ్ఛందాత్ముడు మరియు కర్మలన్నింటినీ తన ఆత్మమాయ ద్వారా నిర్వహించేటువంటి వాడు అయినటువంటి ఆ భగవానుని కర్మలను లీలలను సునిశ్చితంగా వర్ణింపుడు అంటూ ఆ సౌనక ముని అలాగే అక్కడ ఉన్నటువంటి మహర్షులంతా కూడా నైమిషారణ్యంలో సమావేశమై ఉన్నటువంటి
ఆ జిజ్ఞాస తత్వంతో ఉన్నటువంటి వాళ్ళు ఆ సౌనక ముని ఆ సూత గోస్వాముల వారిని అడుగుతూ ఉన్నటువంటి అంశాన్ని చూస్తూ ఉన్నాం. సో ఇంకా కొనసాగిస్తూ అంటున్నాడు, స్వచ్ఛందాత్ముడు కర్మలన్నింటినీ కూడా ఈ భౌతికంగా కాకుండా లౌకికంగా కాకుండా ఆయన ఆత్మమాయ ద్వారా నిర్వహించేటువంటి వాడు అయినటువంటి ఆ భగవానుని గురించి ఆ దేవదేవుని యొక్క కర్మలను లీలలను సునిశ్చితంగా వర్ణింపుడు అంటూ ఆయన అడిగినటువంటి. సో ఇక్కడ ఈ శ్లోకంలో అనుకీర్తనీయ అంటే కీర్తన్యాన్ని అనుకీర్తనీయ. ఏంటి కీర్తనీయ అంటే కీర్తనీయము అయినటువంటివి అంటే గొప్పవి అయినటువంటివి. సో మరి ఏంటి అంటే ఆ భగవంతుని యొక్క కర్మలు లీలలు, మరి ఆ భగవంతుని యొక్క లీలలను కర్మలను అనుకీర్తయా అంటే దయతో వర్ణించండి, దయతో మాకు తెలియచేయండి అంటూ ఆ సౌనక ముని ఇతర మహర్షులు మునులు అక్కడ వాళ్ళంతా కూడా ఆ సూత గోస్వాముల వారిని అడుగుతూ ఉన్నటువంటి అంశం. సో అందుకే ఇక్కడ శ్రీల ప్రభుపాదుల వారు అనుకీర్తయా అను పదము ప్రధానమైనది అని చెప్తున్నారు. ఎందుకంటే ఏదో ఒక మానసికమైనటువంటి కల్పనను సృష్టించక నిజంగా ఉన్నటువంటి వర్ణనను, ఎందుకంటే గురు పరంపరలో ఆయన వారి గురువు అయినటువంటి ఆ సుఖదేవ గోస్వాముల వారి నుండి విన్నటువంటి సో కాబట్టి మరి ఆ సుఖదేవ గోస్వాముల వారి దగ్గర నుంచి విన్నటువంటి ఆ ఆత్మ మాయ ద్వారా భగవంతుని యొక్క లీలలను, ఆ కృష్ణ భగవానుడు ఆ విష్ణు భగవానుడి యొక్క దివ్య లీలలను అవన్నీ కూడా ఆత్మమాయ ద్వారా ప్రకటితమైనటువంటివి. అటువంటి వాటిని గురించి మీరు వివరించండి అని అడుగుతూ ఉన్నటువంటి. సో అదే చెప్తున్నారు ఇక్కడ శ్రీల సూత గోస్వామి తన గురువు గారైనటువంటి సుఖదేవ గోస్వామి నుండి శ్రీకృష్ణ భగవానుని దివ్య లీలలను అంటే ఆత్మ మాయ ద్వారా ప్రకటితమైనటువంటి వాటి గురించి వాస్తవంగా ఏది శ్రవణము చేసెనో అంటే సుఖదేవ గోస్వాముల వారి ద్వారా ఏది వారు విన్నారో దానినే, అంటే ఇక్కడ గురువు తన మానసికమైనటువంటి కల్పనల ద్వారా కాకుండా పరంపర ద్వారా ఆ గురువు అంతకుముందు ఉన్నటువంటి వాస్తవం శాస్త్రాల నుండి వారు ఏదైతే విన్నారో దానిని, అంటే వారి యొక్క గురువు అయినటువంటి సుఖదేవ గోస్వాముల వారి ద్వారా ఏదైతే శ్రవణం చేశారో దానిని తనకు వర్ణించండి అని ఇక్కడ సౌనకుడు అర్థించినటువంటి విషయాన్ని గుర్తు చేస్తూ ఉన్నారు. మరి పూర్ణ పురుషోత్తముడు అయినటువంటి భగవానుడు భౌతిక దేహరహితుడు అయినను తన దివ్య సంకల్పంచే అతడు ఏ రూపమునైనా ధరించగలడు. సో ఆ పూర్ణ పురుషోత్తముడు అయినటువంటి ఆ భగవంతుడు ఆయన యొక్క ఆత్మ మాయ ద్వారా ఆయన ఏ విధమైనటువంటి రూపాన్నైనా ఆయన ధరించగలడు. ఎందుకంటే ఈ భౌతికమైనటువంటి దేహము కానప్పటికీ కూడా ఆయన యొక్క దివ్య సంకల్పం చేత ఆయన ఏ రూపంనైనా ధరించవచ్చు. ఇక్కడ ఈ సాంఖ్య తత్వాన్ని బోధించడానికి కపిల భగవానుడి రూపంలో ఆయన ఇక్కడ అవతరించారు. సో అది ఆయన యొక్క ఆత్మ మాయ ద్వారా సాధ్యమవుతుంది. అది సాధారణమైనటువంటి ఆత్మలకు కాదు, అది పరమాత్ముడైనటువంటి ఆ భగవంతుడికి, అది పూర్ణ పురుషోత్తముడు కనుక ఆయనకి ఈ విధమైనటువంటి అవతారాలు తీసుకోవడము ఆయనకే సాధ్యమవుతుంది అంటూ ఆయన ఇక్కడ చెప్తూ ఉన్నారు. సో ఆ విధంగా ఎప్పుడైతే ఆ సౌనక ముని వారి గురువు, అంటే ఇక్కడ ఆయన అడుగుతున్నాడు సూత గోస్వాముల వారిని అడుగుతూ ఉన్నటువంటి విషయంలో, మీ గురువు ద్వారా విన్నటువంటి మీరు ఏదైతే శ్రవణం చేశారో ఆ భగవంతుని యొక్క దివ్యమైనటువంటి లీలలను కర్మలను మాకు సునిశ్చితంగా వర్ణించండి అని అడిగాడు. సో అప్పుడు సూత గోస్వామి సమాధానంగా ఈ విధంగా, సూత ఉవాచ ద్వైపాయన సకస్త్వేవం మైత్రేయో భగవాంస్తతా ప్రాహేదం విదురం ప్రీత ఆన్వీక్షిక్యాం ప్రచోదితః. ఆ సూత గోస్వాముల వారు ఈ విధంగా సౌనకాది మునులతో చెప్తూ ఉన్నారు.
పరమ శక్తిమంతుడు అగు మైత్రేయ ముని. సో ఇక్కడ మైత్రేయుడు కూడా, ఎందుకంటే ఇక్కడ ఆ సుఖదేవ గోస్వాముల వారు వివరించినటువంటిది మైత్రేయుడు విదురుడుకు మధ్య జరుగుతూ ఉన్నటువంటి సంభాషణ. సో అది సుఖదేవ గోస్వాముల ద్వారా సూత గోస్వామి వారు విన్నటువంటి దాన్ని ఇక్కడ చెప్తూ ఉన్నాడు. సో ఆ సూత గోస్వామి చెప్తున్నారు, పరమ శక్తిమంతుడగు మైత్రేయ ముని వ్యాసుదేవుని మిత్రుడు. మరి సాక్షాత్తు కృష్ణ ద్వైపాయనుడుగా పిలువబడిన ఆ భగవంతుని యొక్క అవతారమైనటువంటి మరి ఆ వ్యాసుడు. సో మరి ఇక్కడ మైత్రేయుడు ఆ వ్యాసుని యొక్క మిత్రుడు. అలాగే ఆధ్యాత్మిక జ్ఞానమును గూర్చి విదురునితో, అంటే ఆధ్యాత్మిక జ్ఞానాన్ని గురించి ఆ విదురుడు ఆయన్ని విచారణతో చేసినటువంటి విషయానికి ఆ మైత్రేయుడు ఎంతో సంతోషం పొంది ఉత్సాహంతో ఆయన ఈ విధంగా పలికాడు అని చెప్తూ ఉన్నారు. సో ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉన్నారు, పృచ్ఛకుడు ప్రామాణికుడు కాగా వక్త కూడా అధికారము పొందిన వాడైనప్పుడు ప్రశ్నోత్తరముల కార్యక్రమంలో అత్యంత తృప్తికరంగా సాగగలదు. ఎందుకంటే సంభాషణ జరుగుతూ ఉన్నటువంటి, అంటే ఎదుట అడిగేటువంటి వాడు చెప్పేటువంటి ఇద్దరు కూడా ఒక ప్రామాణికులైన, అంటే సరైనటువంటి పంతాలో ఉన్నప్పుడు, సరైనటువంటి అవగాహనలో ఉన్నప్పుడు అది సాధ్యమవుతుంది అని ఇక్కడ, అంటే వారిద్దరి మధ్య జరిగేటువంటి సంభాషణ ఎంతో తృప్తికరంగా ఉంటుంది. అందులో ఏ ఒక్కరు కూడా సరైనటువంటిగా లేకపోయినట్లు, ఏంటంటే ఆ చెప్పేటువంటి గురువు కానీ ఆ వినేటువంటి శిష్యుడు కానీ, అంటే ఆ పృచ్ఛకుడు వక్త, బోధించేటువంటి వాడు వినేటువంటి వాడు ఇద్దరు ప్రామాణికులైనప్పుడు, అంటే సరైనటువంటి అవగాహనతో ఉన్నప్పుడు మాత్రమే వారి మధ్య జరిగేటువంటి సంభాషణ సంతృప్తికరంగా, అత్యంత తృప్తికరంగా సాగగలదు అంటూ చెప్తూ ఉన్నారు. ఎందుకంటే ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉంటారట, ఏదైనా ఒకటి ఫలవంతం అవ్వాలి అంటే ఆ రెండు కూడా, అంటే వాళ్ళు సక్రమమైనటువంటిది, అంటే స్త్రీ పురుషుల కలయికలో ఇద్దరు కూడా పోటెంట్గా ఉన్నప్పుడు మాత్రమే సంతాన ఉత్పత్తి జరుగుతూ ఉంటుంది, అంటే ఫలితం లభిస్తూ ఉంటుంది. అలా కాకుండా ఇందులో ఎవరు సరైనటువంటిది లేకపోయినా ఫలితాలు ఉండవు. సో కాబట్టి అదే మాదిరిగానే ఇక్కడ ఈ వినేటువంటి వాడు, బోధించేటువంటి ఇద్దరు కూడా సరైనటువంటి అవగాహనలో ఉన్నప్పుడు మాత్రమే అది సరైనటువంటి విషయంగా ఉంటుంది అని చెప్తారు. అలాగే ఇక్కడ విదురుడు సామాన్యుడేమీ కాదు, మహాత్ముడుగా బోధించబడినటువంటి వాడు. మహాత్మా విదురా అని చెప్తూ ఉంటారు, ఇంతకుముందు కూడా వచ్చి ఉన్నట్టు. సో మరి విదురుడు ఆయన్ని అడిగినటువంటి ప్రశ్నలు ఎందుకు, ఎవరి గురించి అడిగాడు మరి ఇక్కడ? ఆ భగవంతుని గురించి తెలుసుకోగలిగినటువంటి వాడై, భగవంతుని గురించి తెలుసుకోవాల్సి, భగవంతుడితో ఆయన సంబంధాన్ని కలిగి ఉన్నటువంటి వాడు నేరుగా. సో మరి ఆ విధంగా ఆ భగవంతుని గురించి ఇంకా తెలుసుకోవలసినటువంటి జిజ్ఞాసుడై ఉన్నటువంటి విదురుడు అడిగినటువంటి ప్రశ్నలకు దేని గురించి ప్రశ్నించాడు అంటే ఆధ్యాత్మిక విషయాలను గురించి ప్రశ్నించాడు. కనుక ఆయన అడిగినటువంటి ఆ ఆధ్యాత్మిక జ్ఞానాన్ని గూర్చి, ఆ ఆధ్యాత్మిక జ్ఞానాన్ని పొందడానికి, భగవతత్వాన్ని గురించి, భగవంతుని గురించి తెలుసుకోగలిగినటువంటి ప్రశ్నలు విదురుడు అడిగాడు. కనుక దానికి సంతసించినటువంటి ఆ మైత్రేయుడు, మరి మైత్రేయుడు కూడా ఇక్కడ ప్రామాణికుడే, పరంపరలో ఉన్నటువంటి వాడు, వ్యాసుదేవునికి మిత్రుడైనటువంటి వాడు, మరి ఇక్కడ ఎంతో శక్తివంతుడైనటువంటి ముని ఆ మైత్రేయ ముని అని చెప్తున్నారు. సో అందుకే ఇక్కడ ఆయన్ని భగవాన్ అని కూడా సంబోధించబడినటువంటి. సో ఎందుకంటే ఒక్కోసారి భగవంతుని అనుగ్రహం ద్వారానే భక్తులు కూడా ఆ భగవంతునితో సమానులుగా ఉండేటువంటి అవకాశం, లేదా ఒక్కొక్కసారి అంతకంటే ఎక్కువగా కూడా కనిపించేటువంటి అవకాశం, అదంతా భగవంతుని యొక్క అనుగ్రహం ద్వారానే సాధ్యమవుతుంది అని చెప్తున్నారు. సో అందుకే ఇక్కడ ఈ శ్లోకంలో మైత్రేయో భగవాన్ స్తతా, అంటే మైత్రేయుడు పూజనీయుడు. భగవాన్ అంటే ఇక్కడ పూజనీయుడు అనేటువంటి పదం. మరి భగవాన్ అనేటువంటిది భగవంతుడికి ఒక్కటే అంటే ఇక్కడ దాదాపు భగవాన్తో సమానమైనటువంటి విషయాలను జ్ఞానాన్ని పొందినటువంటి, అంటే
అది ఎలాగూ సాధ్యం కాదు భగవంతుడితో సమానంగా పొందడం అనేటువంటి. కానీ తన భక్తులకు ఆ విధమైనటువంటి జ్ఞానాన్ని భగవంతుడు ఇస్తాడు. సో అలాంటప్పుడు వాళ్ళు పూజనీయులుగా పరిగణించబడవచ్చు అనేటువంటి విషయాన్ని శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నారు. ఇచ్చట మైత్రేయుడు శక్తివంతుడైన మునిగా భావించబడినాడు, కనుకనే అతడు భగవానుడు అని వర్ణించబడినాడు, పూజనీయుడు అని వర్ణించబడినాడు అని చెప్తారు. భగవానుడు అనేటువంటి పదము కేవలము ఆ దేవదేవునికి ఉపయోగించవలసి ఉన్నను అతనితో దాదాపు సమానం కాదు, దాదాపు సమాన శక్తి సంపన్నునికి కూడా అది వాడబడుతుంది. అంటే మైత్రేయుడు ఇక్కడ గొప్ప శక్తివంతుడైనటువంటి మునిగా భావించి ఆ పదము వాడబడింది అంటూ చెప్తూ ఉన్నారు. మరి అవతల వాడు కూడా అడిగినటువంటి వాడు. సో ఇక్కడ వీరిద్దరి మధ్య జరుగుతున్నటువంటి సంభాషణ భగవంతుడు మనకి భగవద్గీతలో చెప్తారు. 4వ అధ్యాయము 34వ శ్లోకంలో గురు శిష్యుల మధ్య ఏ విధంగా ఉండాలి అనేటువంటి దానికి, తద్విద్ధి ప్రణిపాతేన పరిప్రశ్నేన సేవయా ఉపదేక్షంతి తే జ్ఞానం జ్ఞానినస్తత్వదర్శినః. సో ఆయన చెప్తారు, గురువు దగ్గరికి వెళ్ళి సత్యమును తెలుసుకోవడానికి ప్రయత్నించుము. ఇక్కడ విదురుడు కూడా ఆ మైత్రేయుడు ద్వారా సత్యము ఏంటి, భగవద్ విజ్ఞానం, భగవంతుడి గురించి అడుగునటువంటిది. సో అపూర్ణ పురుషోత్తముడు అయినటువంటి భగవంతుడి గురించి తెలుసుకోవడానికి ప్రయత్నిస్తూ వినయంతో ఆయన దగ్గరకు చేరి విచారణ చేయమని అడుగుతున్నారు. ఆయనకి సేవ చేయవలసింది అని చెప్తారు. ఆత్మదర్శులైన తత్వదర్శనం చేసిన కారణంగా నీకు వారు జ్ఞానాన్ని ఉపదేశించగలుగుతారు అని ఆ గురు శిష్యులకు ఉండవలసినటువంటి విషయాన్ని చెప్తున్నారు. అదే ఆధ్యాత్మిక అనుభూతి మార్గంలో నిస్సందేహంగా తెలుసుకోవడానికి కావలసినటువంటి అర్హత అని చెప్తూ ఉంటుంటారు. సో కాబట్టి ప్రామాణికమైనటువంటి గురువు ద్వారా ఇక్కడ విదురుడు మరి అడుగుతూ ఉన్నటువంటిది, ప్రామాణికుడైనటువంటి గురువు మైత్రేయుని ద్వారా వినగోరినటువంటి ఆ భగవతత్వాన్ని గురించి, ఆ భగవంతుని గురించి. సో మరి ఆయన ఆ పరంపర లో ఉన్నటువంటి వాడు. మనకి భగవద్గీతలో చెప్పారు, పరంపరా సిద్ధాంతాన్ని పాటించకుండా ఎవడు కూడా ప్రామాణిక గురువు కాలేడు. ఎందుకంటే భగవంతుడే ఆది గురువు. మరి గురు పరంపరలో ఉన్నటువంటి వ్యక్తి ఆ భగవత్ సందేశాన్ని యథావిధిగా తన శిష్యునికి అందజేయగలుగుతాడు అనేటువంటి విషయం. సో ఇక్కడ ఆ సుఖదేవ గోస్వాముల వారు చెప్పినటువంటి విషయాన్ని సూత గోస్వాముల వారు సౌనకాది మునులకు ఆయన ఏదైతే విన్నారో దాన్నే చెప్తున్నాడు, తన స్వంతమైనటువంటి మా కల్పనలో కాకుండా. సో ఆ విధంగా గురు శిష్య పరంపరలో వినవలసినటువంటి ఆవశ్యకతను చెప్తున్నారు. సో ఆ విధంగా ఆధ్యాత్మికంగా మిగులు పురోగతి చెంది ఉన్నటువంటి కారణంగా ఇక్కడ మైత్రేయుడు భగవానుడు అని సంబోధించబడినాడు అంటూ చెప్తూ ఉన్నటువంటి అంశం. అలాగే ఇంకా మరి ఆ మైత్రేయుడి యొక్క గొప్పతనం, భగవానుని సాహితీ అవతారమైనటువంటి ద్వైపాయన వ్యాసదేవునకు అతడు సన్నిహిత మిత్రుడు. మైత్రేయుడు మరి ఆ భగవంతుని యొక్క అవతారమే అయినటువంటి సాహితీ అవతారం. ఎందుకంటే ఆ మన మందమతులైనటువంటి మానవాళికి ఆ భగవంతుని యొక్క జ్ఞానాన్ని సో శ్రవణం కాకుండా అది ఒక లిఖితంగా చేసి వేదాలను వీటన్నిటినీ కూడా మనకి లిఖించి ఒక సాహితీ అవతారమైనటువంటి ఆ కృష్ణ ద్వైపాయన వ్యాసదేవుడికి ఈ మైత్రేయుడు సన్నిహిత మిత్రుడు. కనుకనే ఆ భగవంతుని యొక్క తత్వాన్ని ఎరిగినటువంటి వాడుగా చెప్పబడుతున్నాడు. అలాగే ఆ విదురుడు కూడా భగవంతుని గురించి తెలిసినటువంటి వాడు, ఆ భగవంతునితో కలిసినటువంటి వాడు. మరి కాబట్టి విదురుడు యొక్క ప్రశ్నలు కూడా ప్రామాణికుడును పరమశ్రేష్ఠుడును అయిన భక్తుని ప్రశ్నలైనందున, సో ఇంతకుముందే చెప్పినట్లుగా పృచ్ఛకుడు ప్రామాణికుడు కాగా వక్త కూడా అధికారికంగా అంటే అధికారము పొందినవాడైనప్పుడే ఆ ప్రశ్న ఉత్తరాలు అంటే అడిగేటువంటి ప్రశ్న ఇచ్చేటువంటి సమాధానాలు కార్యక్రమము అత్యంత తృప్తికరంగా సాగగలుగుతుంది అని చెప్పినటువంటి. సో మరి ఇక్కడ ఆ వక్త అయినటువంటి మైత్రేయ ముని
పూజనీయుడైనటువంటి ఆ మైత్రేయ ముని భగవంతుని యొక్క సాహితీ అవతారమైనటువంటి ఆ కృష్ణ ద్వైపాయన వ్యాసదేవుడి యొక్క సన్నిహిత మిత్రుడు. అలాగే విదురుడు కూడా, మహాత్మా విదురుడు కూడా ఆ భగవంతుని సో ఆ తత్వంలో ఉన్నటువంటి వాడు. సో కాబట్టి ఆ విదురుడు యొక్క ప్రశ్నలు కూడా ఇక్కడ, విదురుడు కూడా ప్రామాణికుడే. సో మరియు పరమశ్రేష్ఠుడు అయినందువలన ఆ భక్తుడు యొక్క ప్రశ్నలే కాబట్టి ఆ మైత్రేయుడు ఆ విదురుడు అడిగినటువంటి ప్రశ్నలకు ఏమి అడిగాడు? భగవంతుని గురించి తెలుసుకోవాల్సినటువంటి జిజ్ఞాసుడై ఉన్నటువంటి భగవంతుని గురించి తెలుసుకోవడానికి ఆయన అడిగినవి. సో కాబట్టి ఆయన అడిగినటువంటి ఆ ప్రశ్నలకు వాటికి చాలా ఆనందపడి ఇక ఆ విదురుడికి భగవంతుని విషయాలను బోధించడానికి ఆయన సంసిద్ధుడయ్యాడు అని చెప్తున్నారు. ఒకే మానసిక స్థితికి చెందిన భక్తుల నడుమ ఆధ్యాత్మిక విషయములపై చర్చలు సంభవించినప్పుడు కలిగడి ప్రశ్నోత్తరములు మిగులు ఫలవంతంగా ఉంటాయి. సో ఇక్కడ అటు మైత్రేయుడు గొప్ప ముని, శక్తివంతుడైనటువంటి వాడు, భగవతత్వాన్ని గురించి ఎరిగినటువంటి వాడు, ఆత్మదర్శి అయినటువంటి వాడు. అలాగే వినగోరినటువంటి విదురుడు, ఇంకా భగవంతుని గురించి వినదలసినటువంటి విదురుడు శుద్ధభక్తుడు అయిన కారణంగా ఇక్కడ వారి ఇద్దరు కూడా ఆధ్యాత్మిక జ్ఞానవంతులు అయినటువంటి కారణంగా ఇక్కడ చెప్తున్నారు, ఒకే మానసిక స్థితికి చెందిన భక్తుల నడుమ ఆధ్యాత్మిక విషయములపై చర్చలు సంభవించినప్పుడు కలిగడి ప్రశ్నోత్తరములు మిగులు ఫలవంతములు ఉత్సాహకరములుగా అయి ఉన్నవి. సో కాబట్టి ఆ మైత్రేయ ముని మరియు విదురుల మధ్య జరుగుతూ ఉన్నటువంటి సంభాషణలు ఎంతో ఫలవంతములు అయినటువంటివి, ఉత్సాహకరములు అయినవి అంటూ శ్రీల ప్రభుపాదుల వారు మనకి ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశం. హరే కృష్ణ. ధన్యవాదాలు అందరికీ. హరే కృష్ణ.